మనం ఇండియన్ ఓషన్ అని పిలుస్తున్న ఈ మహాసముద్రానికి అసలు ఈ పేరు ఎలా వచ్చిందో మీకు తెలుసా? అంటే అది రామ్ కంగారు పడకండి మామ, ఇలాంటి విషయాలు చెప్పడానికే కదా నేను ఉన్నది. ఈ వీడియోలో మనం ఇండియన్ ఓషన్ అనే పేరు ఎలా వచ్చిందో తెలుసుకోవడంతో పాటు ఇక్కడ మీకు స్క్రీన్ మీద కనపడుతున్న మెటల్ బాల్ అనేది మన గ్రహానికి చెందిన వస్తువు కాదంట. ఎందుకంటే దీని మీద మన భూమికి సంబంధించిన గ్రావిటీ ఫోర్స్ అనేది పనిచేస్తుంది. ఇది ఒక యాంటీ గ్రావిటీ ఆబ్జెక్ట్ అంటున్నారు. కొంతమంది దీన్ని ఏలియన్ ప్రోబ్ అంటే, కొంతమంది దీన్ని ఏలియన్ యూఎఫ్ఓ అంటున్నారు. అంతేకాకుండా దీనికి మహాభారతం గానీ భగవద్గీత గానీ వినిపిస్తే ఇది రియాక్ట్ అవుతుంది. అభ్యుక్తానం అధర్మస్య తదాత్మానం సృజామ్యహం పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. అసలు ఇది ఏంటి అన్న విషయాన్ని కూడా మనం ఈ వీడియోలో తెలుసుకుందాం. ఈ వీడియో మొత్తం చూసాక మీ రియాక్షన్ ఇలా ఉంటది. నేను చెప్తున్నాను వినండి. ఆడపిల్ల పుట్టగానే ఆడపిల్ల అంటారు, అంటే ఈడపిల్ల కాదు ఆడపిల్ల అంటారు. మన వీడియో మొదలు పెట్టేస్తే మన ఫస్ట్ టాపిక్ వచ్చేసి మెటల్ బాల్. ఈ ఐరన్ బాల్ కొలంబియాలో దొరికింది. దీని మీద ఎటువంటి గ్రావిటీ ఫోర్స్ కూడా పనిచేయట్లేదు. దీనికి బొగాస్ఫియర్ అని పేరు పెట్టారు. ఇది కొలంబియాలో దొరికితే మెక్సికో తీసుకుని టెస్ట్ చేశారు. టెస్ట్ చేసిన సైంటిస్టులకి మతిపోయింది. ఈ బాల్ యాంటీ గ్రావిటీతో పనిచేయడంతో పాటు అసలు దీన్ని మన భూమి మీదే దొరకని మెటల్ తో తయారు చేశారంట. అంతేకాకుండా ఈ బాల్ మీద ఒక సర్క్యూట్ బోర్డు లాంటి బొమ్మతో పాటు ఆ బొమ్మ చుట్టూ ఏదో గుర్తు తెలియని భాషలో కొన్ని అక్షరాలు ఉన్నాయి. వీటికి అర్థం ఏంటని వాళ్ళకే అర్థం కావట్లేదు. అంతేకాకుండా ఈ బాల్ పక్కన మహాభారతం గానీ భగవద్గీత గానీ చదివి వినిపిస్తే ఈ బాల్ రియాక్ట్ అవుతుంది. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. దాంతో పాటు ఈ బాల్ తీసుకెళ్లి ఎంత వేడిగా ఉన్న దాంట్లో పెట్టినా సరే ఇది చల్లగానే ఉంటుంది, అసలు వేడెక్కలేదు. ఇవన్నీ జరిగారికి ప్రపంచ వ్యాప్తంగా ఈ బాల్ అనేది బేపచ్చంగా వైరల్ అయిపోయింది. ఇప్పుడు దీని గురించి అమెరికా వాళ్ళు తెలిసరికి ఆ కళ్ళు దీమే పడి దీన్ని మూట కట్టి స్కిన్ వాకర్ లాంచ్ లో పరీక్షలు చేద్దామని పట్టుకుపోయారు. ఈ స్కిన్ వాకర్ లాంచ్ లోనే అమెరికా వాళ్ళు ఏలియన్స్ మీద వాటి యూఎఫ్ఓల మీద పరీక్షలు చేస్తూ ఉంటారని కొన్ని పుకార్లు ఉన్నాయి. అసలు ఈ బాల్ ఏంటో దీని కథ ఏంటో మన మహాభారతానికి ఎందుకు రియాక్ట్ అవుతుందో, అసలు ఇది ఎక్కడి నుంచి ఊడిపడిందో కూడా ఎవరికి అర్థం కావట్లేదు. దీని గురించి ఏమైనా అప్డేట్స్ ఉంటే మన ఛానల్ లో ఖచ్చితంగా షేర్ చేస్తాను. అవి కూడా మీరు చూడాలంటే మన ఛానల్ కి సబ్స్క్రైబ్ చేసుకోండి. మన ఎన్హెచ్ ఫ్యామిలీ ఈ మధ్య 500 సబ్స్క్రైబర్స్ కి రీచ్ అయింది. మీరు కూడా సబ్స్క్రైబ్ చేసుకుంటే మనం ఈజీగా 1K కొట్టేయచ్చు. మీరు మీ మంచి మనసు వీడియో లైక్ చేశారంటే ఈ వీడియో ఇంకో 10 మందికి చేరితే, అంతేగాని మీరు సబ్స్క్రైబ్ చేసుకున్నారంటే మన ఎన్హెచ్ ఫ్యామిలీ కూడా 1K రీచ్ అయింది. ఇక నెక్స్ట్ టాపిక్ లోకి వెళ్ళిపోతే అసలు మన ఇండియా చుట్టూ ఉన్న ఇండియన్ ఓషన్ కి అసలు ఇండియన్ ఓషన్ అనే పేరు ఎలా వచ్చింది? ఇప్పుడు మీ ఆవిడ అని ఎందుకు అంటున్నారో తెలుసా? మీరు మీ ఆవిడ కాబట్టి. ప్రపంచంలో ఉన్న ఏ సముద్రానికి కూడా ఏ దేశం పేరు కూడా పెట్టలేదు. కానీ ప్రపంచంలోని 3 అతిపెద్ద సముద్రమైన ఇండియన్ ఓషన్ కి మన ఇండియా పేరు పెట్టారు. అసలు ఇండియన్ ఓషన్ కి ఇండియా పేరు పెట్టక ముందు అసలు ఏ పేరుతో పిలిచేవాళ్ళు? అసలు ఈ సముద్రానికి ఇండియన్ ఓషన్ అని పేరు పెట్టింది వాళ్ళు. మన ఇండియన్స్ కి సముద్రానికి ఉన్న సంబంధం ఏంటి? ఇండియన్ ఓషన్ లేకపోతే హిందూ మహాసముద్రం మన భాషలో పిలుచుకుంటాం. ఈ సముద్రం అనేది ఆసియా, ఆఫ్రికా, ఆస్ట్రేలియా, అంటార్కిటికా ఖండాలను తాగుతూ 70 మిలియన్ల చదరపు కిలోమీటర్ల విస్తీర్ణంలో విస్తరించి ఇది ప్రపంచంలోనే 3వ అతిపెద్ద మహాసముద్రం అని చెప్తారు. ఈ మహాసముద్రాన్ని ఒక సాధారణ సముద్రం అని చెప్పడం కన్నా కొన్ని వేల సంవత్సరాలుగా మన భారతీయులు ఈ సముద్రమే చేసిన వాణిజ్య సంస్కృతికి కేర్ ఆఫ్ అడ్రస్ అని మనం చెప్పుకోవచ్చు. 4500 సంవత్సరాల క్రితం మన భారతదేశంలోని సింధు నాగరికతకు సంబంధించిన నావికులు ఈ సముద్రం పైన ట్రేడ్ చేసేవాళ్ళు. ట్రేడ్ అంటే ఇప్పుడు మనం చేస్తున్న ట్రేడింగ్ కాదు, సముద్రాల మీద వాణిజ్య పరంగా వస్తువుల్ని ఇంపోర్ట్ అండ్ ఎక్స్పోర్ట్ చేసేవాళ్ళు. దాన్ని అప్పట్లో ట్రేడ్ అని పిలిచేవాళ్ళు. ప్రపంచంలోనే 44% ట్రేడింగ్ అనేది మన ఇండియన్ ఓషన్ మీదగానే జరిగేది. ఇప్పటికి కూడా అలాగే జరుగుతుంది. అప్పట్లో మన భారతీయులు మన ఇండియాలో పండే సుగంధ ద్రవ్యాల్ని, ఫ్యాబ్రిక్స్ ని, మన ఇండియాలో దొరికే డైమండ్స్ ని ప్రపంచ వ్యాప్తంగా ఎక్స్పోర్ట్ చేసేవాళ్ళు. మీకు ఒక గమనిక ఏంటంటే 17వ శతాబ్దం దాకా ప్రపంచ వ్యాప్తంగా డైమండ్స్ దొరికే మరియు ఎక్స్పోర్ట్ చేసే ఏకైక దేశం ఇండియా మాత్రమే. మన ఏన్షియంట్ ఇండియన్స్ మన ఇండియాలో దొరికే డైమండ్స్ ని, ఫ్యాబ్రిక్స్ ని, ప్రపంచంలోనే నెంబర్ 1 సుగంధ ద్రవ్యాల్ని మెసొపొటేమియా, ఈజిప్ట్, అరేబియా లాంటి ప్రాంతాలకి ఓడలో తీసుకెళ్లి ఎక్స్పోర్ట్ చేసేవాళ్ళు. మన ఇండియా అనేది ఇండియన్ ఓషన్ కి ఉత్తరంలో ఉండడం వల్ల వాణిజ్యానికి ఒక గుండెలా మారింది. అందుకని మన ఇండియన్ ఓషన్ ని గ్రీకులు, ఈజిప్షియన్స్ ఎరిత్రోసి అని పిలిచేవాళ్ళు. దానికి అర్థం మన తెలుగులో రత్నగర్భ అని అర్థం వచ్చింది. తర్వాత 15వ శతాబ్దంలో వాస్కోడి గామా అనే ఒక పనికిమాలినదవా ఇండియన్ ఓషన్ మీదుగా వచ్చి ఇక్కడ ఇండియా అనే ఒక దేశం ఉందని, ఆ దేశంలో ఫ్యాబ్రిక్స్, సుగంధ ద్రవ్యాలు, డైమండ్స్ అనేవి బేపచ్చంగా దొరుకుతున్నాయని వాళ్ళ దేశం వాళ్ళకి చెప్పి బ్రిటిష్ వాళ్ళు మన దేశం మీదకి వచ్చి మన దేశాన్ని ఆక్రమించుకునేలా చేశాడు. ఆ తర్వాత ఇండియాతో పాటు మన ఆసియా ఖండంలో ఉన్న అనేక దేశాలను ఆక్రమించుకునే బ్రిటిష్ వాళ్ళు అప్పుడు దాకా ఎరిత్రోసి అని పిలువబడే మన ఇండియన్ ఓషన్ కి ఇండియన్ ఓషన్ అని పేరు పెట్టి తగలట్టారు. దాని తర్వాత ప్రపంచ వ్యాప్తంగా ఉన్న మ్యాప్లన్నింటిలో ఎరిత్రోసి అనే పేరును మార్చేసి ఇండియన్ ఓషన్ అనే పేరుని తగిలిచ్చారు.
ఈ బ్రిటిష్ పనికి మళ్ళీ వల్ల ఎరిత్రోసి అని పిలువబడే మన హిందూ మహాసముద్రం ఇండియన్ ఓషన్ గా మారింది. ఇప్పుడు మీరు చెప్పండి, రత్న గర్భ అని అర్థం వచ్చే ఎరిత్రోసి అనే పేరు బాగుందా లేక ఇండియన్ ఓషన్ అనే పేరు బాగుందా? మీ ఒపీనియన్ కింద కామెంట్ సెక్షన్ లో కామెంట్ చేయండి. ఐ హోప్ మీ అందరికి వీడియో నచ్చింది అనుకుంటున్నాను. ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ కి సబ్స్క్రైబ్ చేసుకుని మన NH ఫ్యామిలీలో ఒక భాగం కండి. ఇక ఈ వీడియో ఇక్కడతో అయిపోయింది కాబట్టి దిస్ ఈస్ సైనింగ్ ఆఫ్. మీట్ ఇన్ నెక్స్ట్ వీడియో. బై బై.